김치 냉장고 스탠드에 대해 고민하고 계신가요? 삼성전자 김치 플러스 328L 스탠드형 3도어 냉장고는 그야말로 주방의 필수 아이템입니다. 세련된 리파인드 이녹스 색상은 깔끔한 주방 분위기를 완성해주며 328L의 넉넉한 용량은 다양한 식재료를 효율적으로 보관할 수 있게 도와줍니다. 특히 김치 보관 기능이 탁월해 냄새 걱정 없이 신선하게 유지할 수 있어 만족도가 높습니다. 소음이 거의 없고 전력 효율도 뛰어나 전기세 걱정이 덜해 편리합니다. 설치부터 사용까지 불편함 없이 이 제품을 강력 추천합니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.